1. 어감과 뜻이 좋은 수누리말 한글날을 맞이하여 감성 낭랑한 수누리말 단어를 준비했습니다. 마음이 촉촉하고 부드러워지는 수누리말 단어들 마음에 드는 것을 골라보세요. 온새비로 생김새 그대로 언제나 변함없이 다손 사랑 다손이 사랑하는 사람 다운로리 어떠한 일이 있어도 세상의 중심이 되어 미쁘다 믿음성이 있다 믿음직스럽다 진실하다 안다비로 담은 것이 그릇에 넘치도록 많이 다을비 다을의 예민한 소리를 드러내는 섬세한 귀 닮의 빛 검은 빛다리 돌 정도로 짙은 초록빛 멀리 보이는 아득한 산의 빛 흰두로 백두산의 우리말 이름 항상 흰 구름을 이마에 두르고 있다고 해서 붙여진 이름 흰여울 물이 맑고 깨끗한 여울 다한 삶의 손을 아예 손을 아예 분명합니다 흰여울 고맙고 깨끗한 여울 다음 영상에서 만나요.